台灣話藝術媠閣好，各種解說兩句啊，予你做參考。解說解說解袂說你。好朋友，咱今日來研究研究幾句啊，台灣俗語攏佮動物有牽連。咱先來講，講彼个會咬會蛸農作物的害蟲，人講叫做杜鵤。一句話咧講，杜鵤耍五穀，這吼都愛知己的，都愛親人，都愛好朋友才會使講，這算師奶的話。意思講吼，你按呢顧食無顧做，人講杜鵤耍五穀，表示害蟲蛸五穀攏耍實的啦。你著干焦曉食你一頓食三五碗啦，結果吼做著工課閃西風，做兩下都無睏尾。予人笑講杜鵤耍五穀，講一个較歹勢。細漢時陣，定定聽阮老母咧念阮老爸按呢啦。啊，閣這樣有講哦，這若無熟無似，抑是講生份人交情無夠，你毋好提出來講哦。毋過這句話吼，原來有另外專家咧講講，若以高雄山邊遐，彼大隻猴吼，會出來按呢吼，挽金蕉啦，食五穀啦。所以原來有人講叫做大猴耍五穀，到底佗一句才有準？國政毋敢斷定。當然，咱知影講，食五穀有入就有出啦。閣來這句俗語吼，我歹勢講，講半句就好。講水牛無牽過溪，啥叫做水牛無牽過溪？若水牛你共牽過溪了後，哇，已經順伊的意涵，順伊的意了後，伊就自然會照咱的要求啊。按呢叫做水牛無牽過溪，屎尿毋願放。歹勢講，國政頭拄仔咧講，有入就有出，有食就有放。啊，水牛無牽過溪，屎尿毋願放，就是表示這个人倔強。伊若一項仔一項共你要求，你無照辦食，伊就共你硬硬膏，伊就踮遮硬查拍硬錢，絕對無順你的意。按呢，號做水牛無牽過溪，彼落就毋願放。啊，當然啦，既然講出這句啊，講出放，吼有入就有出。閣來第三句，咱來講，原來佮牛有牽連的俗語，講號做著傷孤牛屎。咱知影孤牛屎就是啥？就是家己服藥，家己去料理，家己去揣先生。若比一个講吼，咱擺佇隔壁菜街仔、路邊攤，結果互相吵喙啦。我咧食便當，你共我笑講杜鵤耍五穀，我共你爭啦，爭來爭去，當對方共我要求講愛賠償，我講好啦，無我賠償你。啊，咱予爭的，咱毋免要求賠償，咱家己認賭，咱著傷孤牛屎，當做家己衰。這句俗語應用就是按呢，所以吼，著傷孤牛屎也好，水牛無牽過溪也好，抑是講杜鵤耍五穀也好，攏是佮食佮放有牽連，佮動物有牽連，台灣趣味的俗語啦。